ก้วบ่ ใหญ่กว่าก้างมันอีกเลยแม่ เป็นไง สวัสดีครับ สวัสดีจ้าพ่อแม่พี่น้องจ๋า โชว์หน่อยลูก โชว์หน่อย โอ้ย ปูยักษ์พ่อแม่พี่น้อง บ่แม่นโตเป็นโลเพิ่นบ่ มาเด้อ มากินปูนำแพทนะน้องบอลพ่อแม่พี่น้องจ๋า อันนี้อูเห็ดจ้ะ อันนี้อูเห็ดนะจ๊ะ พี่น้องเคยได้ยินบ่ อูเห็ดอันมันปูจ้ะ ครับ มีแต่ปูหั่นนะ มีแต่ปู เมนูปู ปูอลาสก้า ปูใหญ่ ปูนา แล้วก็จักปูหยังบ่ฮู้ นี่น้ำจิ้มรสเด็ดเด้อพี่น้องเด้อ หุ้ย น้ำลายแตกพ่อแม่พี่น้องจ๋า มาเด้อ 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 มากินนำแพทนะน้องบอลเด้อจ้ะเด้อ อันนี้เอาไว้ถ้าใส่เปลือก เอาไว้ให้เพิ่น ให้น้องบอลลาวจัดการใส่เปลือก แล้วก็ผักจิ้มของเรา น้องบอลคือสิบ่สนผักละมั้งมื้อนี้ นี่ แล้วก็นี่ ปลาซาบะ น้องสาวเอามาฝาก น้องดาเพิ่นเอามาให้ อบ พี่น้องจ๋า มาเด้อ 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 มาแซ่บนำกันจ้ะ พ่อแม่พี่น้องจ๋า มา มาเด้อ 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 เห็ดมันปูก็แซ่บพ่อพี่น้อง อูใส่น้ำปลาแดกซื่อๆ นี่แหล้ว อูใส่น้ำปลาแดกแล้วก็ใส่ใบกะเพรา บ่มีใบผักอีตู่ แซ่บคือเก่า พ่อแม่พี่น้อง นัว ปลาซาบะ ไปเอาหยังลูก เอาน้ำมา ผัก ผักลูก นั่ง นั่ง บักหล่า นั่ง กินให้พ่อแม่พี่น้องเบิ่งดูปูนะ น้ำจิ้มรสเด็ด โอ้ย ผ้าปูโต๊ะ ตัวนี้ทับไว้ ปลาก็กินอยู่ ปล่อยลุงตัวหนึ่ง คือบ่ซิมปูล่ะบอล เอา รอมาดนล่ะบ่แม่นบ่ ตัวใหญ่ๆ แบบ มันก็กินอยู่ได้ แต่มันบ่แบบ บ่แม่น นี่มันสดได้ลูก นี่สดๆ จากทะเลนะครับ ยังบ่สุกเห็นบ่ แต่มาต้มอีก หืม ยังบ่สุก บ่สุกบ่ บ่ เบิ่งเนี่ย ไหนเบิ่งดู เออ ตัวนี้บ่ทันสุก โอ้ มันก้ามใหญ่พี่น้องมึง มันบ่สุกง่าย เอาตัวไตดิล่ะ นี่ตัวนี้ ป๊าด ลองดู สุกบ่ สุก สุก ตัวนี้สุก เออ ตัวใหญ่เนี่ยบ่สุกพี่น้อง มันอยู่เทิง กิน กิน ไป ตัวใดที่หนูเอาออกเมื่อกี้ที่ว่าบ่สุก ตัวใหญ่เนี่ยเนาะ แม่น อุ้ย มันแม่นอยู่บ่ลูกว่าบ่สุกนี่ มันหลาย โอ้ย กินบ่ได้ดอก เซา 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 ปิดคลิป ปิดคลิป เป็นหยัง มันแข็ง มันแข็ง ไปเอาสากกะเบือมา แม่สิทุบให้ อิหยังวะ เอาสากกะเบือ เอาอิหยังวะ ว่าซั่น เอาแต่อยากหัว ฟังเอาเด้อพี่น้องเอ้ย หลานชาย เมื่อกี้นี่ นี่ กินตัวนี้มันสินี่ ไม่ ง่ายๆ จะกินก้ามมันหัว มานี่แม่เฮ็ดให้เอาบ่ เออ นั่นละ เออ เอ้า จั่งใด โอ้ย โชว์แน่ โชว์แน่ ผุนเนื้อล้วนๆ ใส่แข้วกัดเลย มีการสั่งปิดคลิปอีก เฮ็ดละงงเลยพี่น้อง โอ้ my god เป็นไงลูก โอ้โห เดี๋ยวแม่สินึ่งให้ใหม่เด้อ เฮ้ย มึงก็กินไป ว่าสิกินฟินๆ ก้ามใหญ่ๆ ว่าติ นี่ก็ใหญ่พอแล้วเนาะ ตัวนั้นก็ใหญ่แล้ว เนื้อล้วนๆ แต่ปูมาจากไสแม่ หืม ปูเอามาจากไส ซื้อนำกับขวัญ น้ำแยกขวัญ ว่ากรอบแม่ กรอบ กินเข้าไป ปลาก็แซ่บ อย่าลืมซื้อบักเขือให้แม่เด้อ แม่สิ วันเสาร์เนี่ย ไปงานแต่งแม่แตนะ ไปบ่ ไปเนาะ บ่ไปเหรอ แม่บอกเพิ่นจองโต๊ะแล้ว หนูกินได้อยู่บ่เรา ได้ แม่สิแกงไตปลาไปฝากเพิ่นนำ เพิ่นอยากกินแกงไตปลา ก็ใส่ซื้อบักเขือ เอาอย่างนั้น อย่าให้เรากินมันเนาะ ตรงๆ โอเค ต้องระวัง มันสิแกะแนวใด มันคือโตใหญ่แท้พี่น้อง เบิ่ง โอ้ย บอลเลย เฮ็ดจั่งใดกินนี่ลูก โอ้ย มันคือใหญ่แท้พี่น้อง ใหญ่หลายก็กินยาก เอามีด เออ มีดอยู่นี่ละ แงะก่อน นึ่งบังโดนได้นี่พี่น้อง ถ้าว่าปูมันโตใหญ่แพ้กับเลยนึ่งโดน ๆ นี่นะ นั่นละ เอาสากกะเบือนั่นเคาะเอาเลย มันนี่แม่สิเคาะ หนูบ่เอาแนวนี้มาล่ะ แนวห้อง โอ้ นี่ เดี๋ยวแม่ไปเอาแนวห้องมาให้ เอ้า เอาช้อนมานำเด้อ โอเค ซะ เอา เวลากินอย่าเล่นโทรศัพท์สิ เอา มา เออ นั่นละก่อน เคาะเอาบัดนี้ เออ นี่สากกะเบือเคาะ เคาะมันได้ ใช่ไหม ง่ายกว่าเยอะ ช้อนอะ อุ้ย เอาโซ่ให้เพิ่นเบิ่งแหน่ เนื้อมันน่ะ กล้ามเนื้อในกล้ามมันน่ะแม่พี่น้อง จะแม่นหลายคักเด้อ โอ้ย เอ้า ดูนี่แม่ ลืมกินเห็ด แต่ว่าลากข้าวบักไง อันนี้มันต้อง เอาเห็ดใส่น้ำ กับเห็ดพี่น้อง น้ำจิ้มลาบ เห็ดมันปูปะทะปูบ่บอล ปะทะก้างปู มันละนัวดี มันมีหนีได้แม่ มันบาดมือแม่ แม่น ตัวนี้มันบาด แม่ว่าเป็นแสบๆ มันมีคล้ายๆ ว่าเป็นก้างไหมพี่น้อง ขนมัน แม่ดู เอา งามครับพี่น้อง โซ่นะ โซ่นะ อุ๊ย เนื้อล้วนๆ เลย โอเค ลืมใส่เห็ดน้ำแซ่บ ปาม ตัวใหญ่บ่สุกซ้ำ มันอยู่เทิงเด้ กินตัวนั้นล่ะ ทำมาครับ ไปเฮ็ดหยัง แกะกัน เอาก็แกะอยู่นี่ล่ะ ไม่แกะตัวมันอะ เอามีดเนี่ย เอา นี่ เนี่ยดีๆ มันสิถือตะของ ตัว ตัวใหญ่ก็กินยาก ว่ามันกินง่าย ๆ ตัวน้อยก็บ่มีเนื้อหยังวะ โอ้ยน้อย แข้วสิหัก ให้แม่เฮ็ดให้บ่ บ่ ค่อยๆ เฮ็ดลูก น้ำจิ้มก็สุดยอดเลยเนาะ น้ำจิ้มรสเด็ดเลย เปื้อนหมด เอ้า เยี่ยมไปเลย เดี๋ยวค่อยไปอาบน้ำ อาบแล้วเมื่อกี้นี่ ก็เปลี่ยนเสื้อเอาก็ได้ตัว โอ้ย นี่ยังไม่มาเลย จ่มพี่น้อง จ่ม กินปลา ว้าว เป็นไดลูก มันเต็มเลยเด้ โอ้ย มันเต็มเลยเนาะลูกเนาะ เอาหมดเลยอ่ะ เอาหยัง สุกบ่ สุกแล้วเนาะ มันนะ ป๊าด โอ้ย ไป ป๊าด ให้พี่น้องเบิ่งแหน่ เบิ่งมันพี่น้อง มันเยิ้มเลย มันสุกอยู่บ่นี่ลูก สุกแล้ว สุกเนาะ แม่น กินกับอันนี้เนี่ย แซ่บ มันคือหลายแท้บ่อน มันบ่ฮู้กันนะ ก็มันอยู่ในน้ำลึกมั้งว่า บ่ทันสุกดีปานใด มันสุดยอดเลย นี่พี่น้อง เบิ่งมันเต็มท้อง เอาไว้เดี๋ยวแม่ไปนึ่งใหม่ มันทันสุกดีไหม โอเค แต่ก็แซ่บอยู่เด้ แต่ให้มันสุกดีกว่าเนาะ มันเป็นตาไปเฮ็ดอีหยังกินน่ะแม่ น่ะ แซ่บมาก เอ้า สุกบ่ สุก ปูโตใหญ่โพด เบิ่งเนื้อจ้ะพี่น้อง มันเพิ่น ถ้ามันบ่สุกแม่ก็สิไปนึ่งให้ใหม่ ตัวนี้มันสิสุกอยู่ดอก แม่ลองตัวนี้ก่อนเด้อพี่ อีกตัวหนึ่งพี่น้อง ตัวบักใหญ่หนึ่ง แพ็คหนึ่งใส่อันใบโหระพาเด้อ พี่น้อง หักบ่ได้ หักบ่ออก แข็งคัก กินเห็ดมันปูก็ได้วะ พี่น้องเอ้ย บ่มี มันเป็นยากินจริงวะ บ่ เฮ้ย นี่บ่ โอ้ พุ่นน่ะ พงดง สุกแล้วเด้อนี่ เออ เนื้อหลายอยู่ มันสุกดี ก็ยังว่าแม่ต้อง เอาแม่คิดว่ามันเป็นคือสิปูหน่อย มันบ่แม่นได๋ พี่น้อง แพ็คหนึ่งบักอย่างโดนหนึ่งบ่สุกแหม ก็เบิ่งแน่ อันนี้มันน่ะ ไอ้กระดองมันน่ะ มันแข็ง มันหนา มันหนา สิได้ไปนึ่งใหม่เด้อพี่น้องเอ้ย ว่าสิกินแซ่บๆ ก็ลูกก็ได้ แม่น มื้อนี้ เอาไปนึ่งใหม่ กินปลาเนาะลูกเนาะ แม่น มันสุกอยู่ แต่ว่ามันสุกบ่แห้งนะ แต่พ่อมันเอาออกยาก มาให้แม่ไปนึ่งใหม่ ไปเลย กินปลากับปู กับเห็ดมันปูนี่ โอเค อุ้ย มา เดี๋ยวไปนึ่งใหม่ กินตัวนั้นไปก่อน วาสนาผลาน้องบอลพี่น้อง ที่ได้กินอันอับกับปูใหญ่นะเขาจักหน่อย บ่สุก แม่นึ่งบักอย่างโดนแพ็ดนึ่งกันเกือบชั่วโมงบ่ได้พี่น้อง บ่สุก มันปูมันโตใหญ่แฮงนะพี่น้อง โตละวันเป็นโลผมว่านะคุณหันนึ่งมาให้นึ่งก็โดน กินเห็ดมันปูเอา ไว้ให้น้องบอลกินฟินๆ โซ่พี่น้อง บ่ได้ฟินซ้ำ นี่ก็ปูคือกันล่ะพี่น้อง เห็ดมันปู มาเด้อ ได้อยากหัวค่ะโอ้ย เหตุการณ์ไม่คาดฝัน ไปทางบอลแซ่บปะล่ะลูก แซ่บอยู่แม่ มันกินยากห้างสั่น ขนาดพันสุกอ่ะ สุกแบบเป็นยางบักตูมนะพี่น้อง มันสุกเบิดแบบ ความจริงกินมันก็กินได้อยู่นั่นแหละ หยังลูก เผ็ด เหตุการณ์ไม่คาดฝันบ่ลูก กินปูนี่ก็ได้ เห็ดมันปู เขาครับ ซีฟู้ดมันก็แสบกันหมด แม่น บอกหนู ปักมาเปลืองกันบอก ก็แม่ก็บอกหนูแหละตัว ไข่ ไข่ปลาซาบะ ขนาดเปลี่ยนปูใหม่ได้ไหม ขนาดเปลี่ยนปูใหม่ เว้ย ปูนี่ล่ะ แต่เฮาเฮ็ดดีๆ เดี๋ยว เที่ยวหน้าแม่สิ ถ้าแกงกะหรี่ นึ่งสุกๆ แล้วก็สิแกะมาให้เรียบร้อย ทุบมา แกงกะหรี่ มีอยู่ เก็บไปอยู่สองตัว ปูผัดผงกะหรี่บ่ แม่น มันบาดมือแพท จะเขาเอิ้นปูหยังเหรอ มาปูหินเหรอ ปูหินเนาะ แข็ง แข็งค่ะ แข็งแรงอีกอะ ปลา ปลา ก้างได้ไหม บ่มี เบิ่งเอาส่วนตัวใหญ่ละ เอาลุงคือบ่เบิ่งเอา มันก็แก่แล้ว ลุงเพิ่นบ่ฮู้หยังครับ บักหล่าเป็นลูกอีสาน คนไทย มาเคลียร์กันเอา แกอิ่มเหรอ กินมันเบิด สิอิ่มไวค่ะ เสียอารมณ์บ่ มันบ่สุก อุตส่าห์ตักน้ำมากินกับน้ำจิ้มนี่ เดี๋ยวค่อยกินใหม่บักหล่า นึ่งอยู่ ทักเสมอ กินให้หมดก่อน เออ อีหยังเหลือไปใส่อะไรอยู่ ตักข้าวมาจานมันไง กินบ่เบิด เพิ่นกะสิกินปูเต็มที่ เกิดเหตุการณ์บ่คาดฝัน มาเอาจานข้าวไปเก็บนำเด้อบักหล่า ได้ยินเสียงนกบ่พ่อแม่พี่น้อง ลืมแล้ว ไปเลย ถ้วยข้าวก็บ่เอา น้องบอล จักสิฟ้าวไปไส ไปจอบเบิ่งปู เหลือโตนน้องบอยนั่นจ้ะ อ้าว เอาอะไรไปเก็บไหม เอาจานข้าวมันสิกินอีกอยู่บ่บ่ เอาไปเก็บไว้ รอกินพร้อมปู สวัสดีครับก่อน โอเค สวัสดีครับหล่อ สวัสดีครับ ไป แพ็กก็สิอิ่มแล้วพี่น้อง อิ่มแล้วล่ะ โอกาสหน้าแก้ตัวใหม่เนาะบัดเนาะ แม่น มื้อนี้มัน บ่ฮู้วิธีกินหยังวะ มันใหญ่โพด เฮาจะลืมในความใหญ่ไง แม่ล่ะบ่ฮู้อันนี้ นึ่งปูบ่สุก พ่อแม่พี่น้องขอโทษขออภัย เหลือโตนผู้อยาก เจอกันคลิปหน้าเด้อจ้ะ แต่อยากหัวไปจอบเบิ่งอีปูก่อน ปูใหญ่ส่ำฝ่ามือ บ่มีปัญญากิน บ่มีปัญญากิน เพราะว่านึ่งบ่สุก เงิดหลาย บ่เคยกินเนาะพ่อแม่พี่น้องจ้า เจอกันคลิปหน้าจ้ะ เว้าดูหลายแล้ว อยากหัวเจ้าของ ขอบคุณหลายๆ ทุกกำลังใจ ทุกคอมเมนต์เด้อจ้ะเด้อ เมนูเห็ดมันปูเราก็ยังอยู่ บ๊ายบายจ้ะ พ่อแม่พี่น้องจ้าเนาะ เจอกันคลิปหน้าจ้ะ ก็สิเป็นคลิปเก็บหอกเก็บเห็ดหยังก็บ่รู้กันว่าคลิปหยัง ก็ถ้าเบิ่งเด้อจ้ะเด้อ สวัสดีจ้า รักทุกคนเด้อจ้ะเด้อ จุ๊บจุ๊บจุ๊บ บ๊ายบาย